2023 ވަނަ އަހަރަށް ފަހު ރާއްޖޭގެ ފުޓްބޯޅަ ސީޒަން ފަށަން ކުޅޭ ޗެރިޓީ ޝީލްޑް މެޗް ކުރިއަށް މިއޮތީ ރާއްޖޭގެ ލީގުގެ ޗެމްޕިއަން މާޒިޔާ އަދި ދެވަނަ ޓީމުގެ ގޮތުގަ މިދިޔަ ދެތިން އަހަރަށް ބަލާއިރު ކްލަބް އީގަލްސް ވާދަކުރާ މެޗުން. ދެ ޓީމް ނިކުންނައިރުގަ، ސީޒަން ފަށަން ނިކުންނައިރުގަ ރާއްޖޭގެ ބޯޅަ ވަރަށް އުނދަގޫ ހާލަތަކަށް ފަހުގަ ރަނގަޅު މިސްރާބަކަށް، ރަނގަޅު މިސްރާބެއް ފެންނާނެ ކަމުގެ ކޮޅުމަތި އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ފެނިގެންދާ ވަގުތެއް މި. ޗެރިޓީ ޝީލްޑަށް ދެ ޓީމް ނިކުންނައިރު ދެ ޓީމްގެ ހާލަތު ވަރަށް ތަފާތު. އެއް ޓީމަކީ ވަރަށް ރަނގަޅަށް ސީޒަނަށް ތައްޔާރުވެފަ އޮތް ޓީމެއް، އަނެއް ޓީމަކީ މިވަގުތަށް ބަލާއިރުގަ އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ތައްޔާރު ނުވެ އޮތް ޓީމެއް. އެހެންނަމަވެސް މެޗްތަކަކަށް ފަހުގަ ރަނގަޅުވާނެ ކަމުގެ އުއްމީދު. ދެ ޓީމްގެ ވެސް ރަނގަޅު ސްކޮޑެއް. އެހެންނަމަވެސް ސްކޮޑަށް ބަލާއިރުގަސް މާބޮޑަށްވެސް މާޒިޔާ ކޮޅަށް ބާރުވާން އެބަ ޖެހޭ. ސީޒަން ފެށުމަކީ މިވަގުތަށް ބަލާއިރު އަޅުމެންނަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުން. ދޮޅު އަހަރެއްހާ ދުވަހު ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ކަލަންޑަރު މުބާރާތެއް ނުކުޅުނު ނަމަވެސް، މިއަހަރުގެ ކުރީކޮޅު ވަނީ ލީގު ކަޕްގެ ނަމުގަ މުބާރާތެއް ކުޅެފަ. އެކަމަކު އެ މުބާރާތުގަ އީގަލްސް ވާދައެއް ނުކުރޭ. އެ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ މާޒިޔާ. ސީޒަން ފަށަން މާޒިޔާ ދެކޮޅަށް ނިކުންނައިރު އީގަލްސްގެ ކޯޗުގެ ޒިންމާ ނަގައިގެން ހުރި އަހުމަދު ނިމާދު ނިމާ ފާހަގަކުރީ ވެސް އެކަން. އޭނާ ބުނީ ދޮޅު އަހަރެއްހާ ދުވަހު ރާއްޖޭގެ ފުޓުބޯޅަ ނުކުޅެ ދިޔަ ދުވަސްތަކުގަ ރާއްޖޭގެ ފުޓުބޯޅަ ހިފަހައްޓާދިނީ ވެސް މާޒިޔާ ކަމަށާ، ސީޒަންގަ ފުރަތަމަ ކުރިމަތިލާން ވެސް މިޖެހެނީ އެ ޓީމާ ދެކޮޅަށް ކަމަށް. ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަހު ކަހަލަ ގޮތަކަށް ޕްރެކްޓިސް ކުރަމުން އައި ޓީމަކަށް މި ޖެހެނީ ރާއްޖޭގެ ޗެމްޕިއަން، އެންމެ ފަހުން ބޭއްވި ލީގު ކަޕްގެ ވެސް ޗެމްޕިއަން، މިހާރު ހަމަ އެންމެ ވަރުގަދަ އޮތް ޓީމު. ނިމާ ބުނީ އެންމެ ވަރުގަދަ ޓީމާ ދެކޮޅަށް ނިކުންނައިރު އޭނާގެ ޓީމަށް އެންމެ ރަނގަޅަށް ތައްޔާރު ވެސް ނުވެވޭ ކަމަށް. ބައެއް ކުޅުންތެރިންގެ އަނިޔާގެ މައްސަލަޔާ ފިޓްނަސްގެ މައްސަލަޔާއެކު ޓީމް އޮތީ ވަރުބަލިކޮށް ކަމަށް ނިމާ ބުނި. އަދި ޓީމާއެކު ޕްރެކްޓިސް ކުރަން ލިބުނީ ވެސް 16 ދުވަސްކަން ނިމާ ފާހަގަކުރި. ރަނގަޅަށް ޕްރީ ސީޒަނެއް ނުހެދި މި މެޗަށް މި ނިކުންނަން ޖެހެނީ. އެހެން ނަމަވެސް ދެން ހަމަ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް މާޒިޔާ މެޗުގަ ކުރާނެ ވާހަކަ ދަންނަވާލަން. އީގަލްސްގެ ސްކޮޑަށް ބަލާއިރު ޓީމްގަ ރަނގަޅު ކުޅުންތެރިން ހިމެނޭ. ފޯވާޑް ލައިންގަ އަހުމަދު ރިޒްވާނާ އިބްރާހިމް މަހުދީ ހުސެން، އިމްރާން ނަޝީދާ އިސްމާއިލް އީސާޔާ ހިޝާމް ސަލީމަކީ ވެސް ފުރަތަމަ ޑިވިޝަންގެ މޮޅު ކުޅުންތެރިން. ބިދޭސީ ހަތަރު ކުޅުންތެރިން ގެނެސްފަ ވީނަމަވެސް، ކޯޗު ނިމާ ބުނީ އޭގެ ތެރެއިން ބޭނުން ކުރެވޭނީ ތިން ކުޅުންތެރިން ކަމަށް. މާޒިޔާގެ ސްޕެއިން ކޯޗް ލުއިސްމާ ހެނާންޑޭޒް ބުނީ ފުޓުބޯޅަ ސީޒަން ފެށުމަކީ ރާއްޖޭގެ ބޯޅަޔަށް ވަރަށް ބޮޑު ރަނގަޅެއް ކަމަށް. އޭނާ ބުނީ މާޒިޔާ އޮތީ ރަނގަޅަށް ތައްޔާރަށް ކަމަށާ މޮޅު ނޫން ވިސްނުމެއް ނެތް ކަމަށް. ބިދޭސީ ހަތަރު ކުޅުންތެރިންނާއެކު އޭނާ އަތުގަ އޮތް ސްކޮޑާ މެދުވެސް ހިތްހަމަ ޖެހޭކަން ކޯޗު ފާހަގަކުރި. ބިދޭސީ ހަތަރު ކުޅުންތެރިންގެ ތެރޭގަ ދާދި ފަހުން ޓީމާ ގުޅުނު ސްޕެއިންގެ ފޯވާޑާ ބިދޭސީ ކީޕަރެއް ހިމެނޭ. އެކަމަކު ޗެރިޓީ ޝީލްޑް މެޗުގަ ސްޕެއިންގެ ފޯވާޑު ފެނުން ދުރުކަމަށް ކޯޗު ބުނި. First of all, we are happy to play. I think it's a good news for Maldives to start a new competition. This is an opening game for this competition, so we are planning to make a good game tomorrow with Eagles. We respect Eagles, but we have the responsibility to win, so we are preparing the game to win the game. ސީޒަން ފަށާއިރު އެންމެ ވަރުގަދަ ސްކޮޑެއް އޮތީ މާޒިޔާގަ. ގައުމީ ޓީމްގެ ކުޅުންތެރިން އެންމެ ގިނައީ ވެސް މާޒިޔާގަ. މާޒިޔާގެ ސްކޮޑަށް ބަލާއިރު ޑިފެންޑަރުން ކަމަށްވާ ސަމޫހު އަލީއާ، ހުސެން ޝިފާއު ޔޫސުފާ، ހައިޝަމް ހަސަންއާ، މިޑްފީލްޑަރ އިބްރާހިމް އައިސަމްއާ، ފޯވާޑުން ކަމަށްވާ ހަމްޒާ މުހައްމަދާ، ނާއިޒް ހަސަން ފާހަގަކުރެވޭ.